아파트 위층에 사는 60대 부부에게 흉기를 휘둘러 한 명을 숨지게 한 뒤 달아났던 30대 남성이 어젯밤 붙잡혔습니다. 이 남성은 층간 소음 문제로 여러 차례 항의를 하다가 홧김에 범행했다고 진술했습니다. 류란 기자입니다. 살인사건 용의자 34살 김모 씨는 어젯밤 10시 40분쯤 인천 남동구의 한 사우나에서 경찰에 붙잡힌 것으로 전해졌습니다. 김 씨는 범행 직후 인천으로 향했고 대중교통을 이용해 인천 시내를 돌아다녔던 것으로 알려졌습니다. 김 씨는 그제 오후 5시 50분쯤 경기도 하남에 있는 아파트 21층에서 60대 부부에게 흉기를 휘둘러 부인 67살 최모 씨를 숨지게 한 혐의를 받고 있습니다. 남편 68살 장모 씨는 크게 다쳤습니다. 피해 부부의 집 바로 아래층에 사는 김 씨는 1년 전 장 씨 부부가 이사 온 뒤부터 층간소음 문제로 자주 다퉜던 것으로 경찰 조사 결과 드러났습니다. 시끄럽다고 우리 집에 한 번 왔었어요. 애들 집에서 없다 했더니 울려고 들어가는 방탄 이렇게 열어보고 그러고 갔었어요. 붙잡힌 김 씨는 경찰 조사에서 위층 부부에게 수차례 항의했지만 상황이 나아지지 않아 홧김에 범행했다고 진술한 것으로 전해졌습니다. 경찰은 김 씨에 대한 조사를 마치는 대로 구속영장을 신청할 방침입니다. SBS 유란입니다.